Template. More. Okay, you can close it. And they have now pockets. So we have gray, green, blue, red, and pink. Or on the white. Oh, let's go for white. Green and white, I think, would be Yeah. great combination. This is workshop. May I get one? Yeah. Can you hold? Okay, first I am going to show you, okay? Can you hold here and here? This part. We are going to begin outside. Okay. Take this now. And we are going to do the same thing. From outside, begin from outside. And till end. Okay, now take all. You're doing same for this. Yes. Yeah? ไม่เนี่ยทุกคนตามพูดหมดเลยโอ้ทำไมอ่ะ Because we have wind, it's a little complicated. พิมพ์ก่อนเนี่ยมาพิมพ์นี่ไอเมนมึงบ้าไหมไม่เร็วจังวะ Okay. Okay, wait, wait. ขนาด Take มึง this. ไม่ออกเดทที่วันนี้ Oh, เดี๋ยวที่สอน that's right.กูก็ทำขาดดำทุกคนมึงก็ทำขึ้นมากูจะทำไม่มากหรอกบอกกูก่อนแล้วทำอะไร Oh, okay. Can. Okay. Good. อันนี้ให้เนี่ยนะ ไม่เอาเดี๋ยวมันด่ากู เขาบอกกันหนูว่าให้เบื่อแล้วไม่มีลายกู กูเดี๋ยวมันแซ่บเอาสะพาย ส่งมาจะได้รู้ด้วยชอบแซะพรุ่งนี้หยุดไหมไปเลย แต่ว่าเราเซ็นรายชื่อแล้วเบอร์มันน่าจะไม่ได้ไหมเดี๋ยวเราเซ็นรายชื่อแล้วเราไม่ได้ ไม่ถามไหม ไม่ได้คุณเห็นได้แล้ว Okay, now we are going to make bridle. Something like this. Can you cut? ตัวแข็งเลย Can you make a knot here? 8 or And like this. Just a knot. just on the end, like 8? Yeah, and โอ้ยกูบอกไปเข้าแรกกูกลับ it can be any. แบบเดินเสร็จแล้วก็กลับเลยมึงแล้วก็ Oh, I already เสร็ did. จแล้วก็ไปบ้าน ไอ้แนน ไปที่บ้านเขาเลย No, it always happens. Problem is that the quality of the scotch too thin. มึงกูเชอรี่บอกว่าอะไรนะถ้าจะหยุดก็จะได้มีหลักฐานกูเหมือนเจนี่ Yeah, but expensive. Agree. Can you cut like this? รอผ่านอะไรอ่ะ
show one, you will going to the other one, okay? Yep. I hold this. ว่า ได้สูงก็สอง ไปทางทางเลย Like this, okay. ไม่กล้า And so, มาส่งมาแล้วถ้าไม่ได้เดินไป like this. ไปแค่ขับรถ Okay. หรือว่า Can you just cut this? Extra. No need to cut. Ah, no need? ก็เร็วไงก็เตรียมอาหารอ่ะ It have to be on the end, right? Yes, like this. สองกันไม่ได้เลย กลับเลยกูไม่สอบผ่านกลับเลยมึงพอตอนเที่ยงเขาไปนู่นแล้วของกูไปสองขาแล้วไม่ไปเที่ยว Okay, now we are going to find the middle point. Or we are doing like this. No, take it. Make a knot มั่วเนี่ยคำลงไหมนะ at the yes. Yeah, safe. แล้วมันไม่ใช่โดนแดดนี่ทำไมมันดำง่ายจังวะ มันเมื่อวานมันไม่ยอมใส่อันนี้ปอกเขต อ๋อก็ไม่ใส่ แค่วันเดียวดีกว่ามันเปิดมา This is the flying line. So you can attach any ฝั่ง line นู้นโทรฝั่งนู้นค่ะ here. ก็เราก็ทำไปให้มึงแบบค่ะสองอ่างอะรอนี่ ดังเข้ามาเพื่อนข่าวเลยสอง It's ready. Let's test. Okay. หาของหาเล่นบางแล้วแบบว่าออกแล้วดูไม่ออกว่ามึงมองอะไร Oh. ฝนตก No, giving the sun like this. So เออเช็คเลยนะ